উঠো না বা, আমি মাইজি তো। আতো খালি লাগবো, উঠো না কেনে? ও তো বুঝলায়, ইখান দুদিন বুঝো, আতো খালি লাগবো, তে তুমার অত সুন্দর আত, তুমার আতো খালি লাগতো না নি? তুমি অনো খাড়াইয়া দেখো, আমি মাঞ্জি। আচ্ছা, তুমি কিতা আমারে বাসন ধোয়াত আইয়াও কিতা শান্তি দিতায় না নি? ইগু অইছে গিয়া ফাঞ্চাইতি ফুসকুনি। যেছা আইয়া যদি দেখে যে আমি অনো উবাই রইছি, তুমি বাসন ধুইরায়, সব বদনামের ভাগিদার কে অইবো? আমি অইমু। চুপচাপ উঠিয়া বাড়ি বায় যাও, আমারে ডেক দিয়া যাও। কিতা অইলো? তুমি দেখি উঠো না। আরে উঠো না কেনে আমার। তুমি আনামা দিবা না। আমি কিতা এই, করো যাও। এই, ইটা কিতা আরম্ভ করছস, হে? আপনি বুঝাইন, বুঝাইন। কিতা বুঝাইতাম গো মাই, বুঝাইতাম না কিতা? মান সম্মান একবারে পানির লগে মিশাইলার, এখন মিশাইলার খালির লগে। এই, উঠ, উঠ। আব্বা, আপনি বুঝাইয়া বাড়ি বায় লইয়া যাইন। যেছা আইয়া দেখলে আমারে মাইনষে নানানতা কইবো। কইন তানরে থুইয়া যাইতা কি? দেখো নি বা শুনা। আব্বার বাইরে তুমি মাতিও না, তুমি ঘরো যাও। এই মানুষটা তাই অত সুন্দর আত নষ্ট অই যিবো। বেটিন তো জন্ম অইছে কি কাম করার লাগি, বেটাইন তো জন্ম অইছে কি বাইরে কাম করার লাগি। যাও, উঠো কইছি। না, না, এক কাম কর। শোকেস যেটার মাঝে নানি সুন্দর করিয়া বেটিরে হারাইয়া তোরা আর কাম কাজ করা লাগতো না। ও, হাছা কইছো। এরে, একটা শোকেস নানি সুন্দর করি বানাইয়া আমার বউরে হাজাইয়া রাখমু বা। এরে, তাইলে তুমি এক কাম করো, আব্বারে লইয়া বাজারো গিয়া নানি একটা শোকেসর অর্ডার দেও। আমার মাপ অনুযায়ী আমি শোকেসো বই থাকমু নে হারা দিন। ওই, যাইমু, তবে নানি, আগে বাসনগুন ধইলাই, তারপরে যাইমু। আর নাইলে তো তুমি ধোয়াত লাগি যিবা। এই, আর নানি মাথাটা গরম করিস না। যদি এখন মাথা গরম অয়, তে মনে করিস তোর আইজ একদিন আর আমার 2 দিন লাগে। আব্বা, ইতা কার লগে মাতরায়? ভাইসাব, ইতা হুনরা না কান দিরা? এ সাহেব, তুই ছোট ছোট লান দাবে, তুই হক্কল মাত মাতছ না। তুমি তাইন যাওগি, আমি ওকে ধইয়া লইয়া আইয়ার, তুমি যাওগি। ছোট ভাই কিতা খারাপ কিছু কইছে নি? ঠিকউ তো কইছে। চুপচাপ তুমি যাও, আমি অখানতা খোলাইয়া আইরাম, যাও। এ হক্কল মাত ফাকনামি করে এখানে তে। আব্বা, এই। কিছু কইবা নি? এই, যাইবে নি নাকি? ও, যাইয়ার, আমি ও যাইমুগি, তুমি তাইন আগে বুঝছি, বাড়ি যাও। তুই না কিতা করতে? এরে, এরে, ইল্লা, ই কিতা করো তুমি? এই! তোমার ইয়াল্লা, ও আব্বা দেখছো নি? ইস, নষ্ট অই যাবো বাবা, আব্বা, ময়লা অই যাবো। আব্বা, লইয়া আর যদি না তুই আত দিবে, তে খুব খারাপ অইবো কইলাম, বুঝছস নি? ও বেটি, তুমি অনাইন ধইয়া বাড়িত লইয়া আও। এই, আচ্ছা, আর হারামজাদা, তুই আই যাইবো, তো মাওগাগিরি শিখাইতাম ভাই। এরে, ইয়াল্লা, তুমি, ইয়াল্লা ভাই। আব্বা, আমি কোন মুসিবতো পড়লাম রে? আমি কোন মুসিবতো পড়লাম? ঘরর একটা কামো আত দিতাম পারি না মানুষটার লাগি। সব দিন কামর মাঝে আত দিবা আর আমারে মাত উড়াইবা। মাইনষে কয় কিতা আমি তাকে দিয়া বলে কাম করাই। প্রতিদিন শুনে আমার বদনামি হওয়া লাগে। তোর তো কিছু ভালা লাগে না। ওই, খুশি করে। কতদিন বাদে যাইরাম, হ্যাঁ? আসসালামু আলাইকুম, বিয়াই সাব নি? ওয়ালাইকুম সালাম। ভালা আছইন নি ভাই? আলহামদুলিল্লাহ, আছি ভালা। বিয়াই সাব, ফুড়ির বাড়ি যাইতা না কিতা? ওই, ওই বিয়াই সাব। বাক্কা কয়দিন অইছে, ফুড়ির বাড়িত আইছি না। ও কই গিয়া ফুড়ি গুতারে দেখি আই। ও ফুড়িও লগ লইলো। কইলাম, "তে আর চলো, দেখি আই।" জি, ওই যে তালই সাব, আপনে কিতা কররা, আছইন নি ভালা? আছি গো মাই ভালা, আলহামদুলিল্লাহ। বনি বাড়ি যাইরায় যখন, আওয়ার সময় তালইর বাড়ি বায় উঠি আইও। জি আচ্ছা তালই সাব, আগে আফার বাড়ি যাই, গিয়া আফারে এক নজর দেখিলাই, যাইবার সময় আপনার বাড়ি ঠিকই উঠিয়া যাইমু। বিয়াই সাব, ও দেখো, বনির লাগি কি মায়া, হে? পরীক্ষা আছলো, আইতে পারছে না। পরীক্ষা যেই শেষ অইছে, ও উঠিয়া কয়, "আব্বা, আমারে লইয়া যাও।" ও আইলাম, কই দেখি আই ফুড়ি গুতারে। জি আচ্ছা, যাউক্কা। আর যাওয়ার সময় মনো করি উঠিয়া যাইন যান। আচ্ছা, আচ্ছা, যাইমু বে। তে যাউক্কা, হে? আপনার বিয়ানরে কিন্তু কইয়া রাখমু। আচ্ছা, আচ্ছা, যাইমু নে। পারুন না জান। আসসালামু আলাইকুম। আসসালামু আলাইকুম। সালাম। চলো গো মাই, চলো। বুঝলাম না। দুঃখও পাইলাম না, তে একটা ধরি জিলকার কিতা লাগি, ফাও তো ফাড়া দিরাইতাম পারলাম না, রোগও তো টানা কিতা লাগি। কি দিছে? কিচ্ছু অইছে না। তুই আর আগে কইলে না কিতা লাগি? ই কোন সমস্যাত পড়লাম আমি? ই মানুষটারে আমি কিলান বুঝাইতাম? এরে ফাও ছাড়ো। আমার কিন্তু কখন গুসা উঠে, কিন্তু পরে উঠিয়া যাইমু গিয়া দোয়া লাগাই দিমু। তুমি পরে কিতা বুঝাইতা? ভাই, ফাও দো, তোমার ফাওটা নিয়ে এ, কপাল রে আমি। এরে, আমার ফাও বেদনা করে না। ভালা অইছে, ভালা অইছে। ইয়া, সুবহানাল্লাহ। আরে, তুমি মাতিও না। কাতকাতি লাগে, ফাও ছাড়ো না। দামান বেটা, ও। ছাড়ো, ছাড়ো। আব্বা, ভালা আছো নি? ও, আমার বউর ফাও বেদনা করে। ফাওটা নিবে, লে তো পরে মাতাইরাম। তোমারে কইছি নি ফাটি পাইতা, ছাড়ো। ও বাবা, ভালা আছো নি বা? আফা বও গো, তোর পাও কিতা অইছে? বুঝলাম না, আখতা ধরি রগে টান মারি দিছে গো বইন। আসসালামু আলাইকুম, বইন, ভালা নি? 6 ঘন্টা পরে। ভালা আছি, ভালা নি। এই, তুই মানে কপি করে নি? কপি করছে না। তুমি যেলান মাতরায়, তাইও তো অলান মাতরা। এ রে, ইখান তো আমার জন্মগত সমস্যা। তুই তো আমারে চিরাইলে। তাই আবার তোমারে চিরাইলো কই? ও আফা, দুলাভাই মনে হয় রাগ করিলিছইন। আমি তো ইতা ঢং করছি। ইখান বুঝো না নি দুলাভাই? ও বেটা, দামান বেটা, ই তো তোমার হালি লাগে, অউ কারণে তো ঢং করছে তোমার লগে। ও, ঢং করছে নি? তে যা, ঠিক আছে, ঠিক আছে। এরে, তুমি বইলা কেনে, তুমি বও না, তোমার পাওর ব্যথা তো এখনো কমছে না। আমার পাওর ব্যথা কমি গেছে, আমি ঠিক না, না, তুমিও না বও, তুমি বও, আমি অখনো তোমার পাও টিপিয়া দিছি না, আপনে একটু বও, আমি পাওটা টিপিয়া দিলাই। আব্বা, কিচ্ছু মনে করিও না রে বা। তুমি মাতিও না, তারা কথা কইতা না। আমার পাওর ব্যথা কমি গেছে, ছাড়ো। আসসালামু আলাইকুম, তালই সাব। ওয়ালাইকুম আসসালাম। ও বেটা, এই, ইটা কিতা আরম্ভ করছস? আব্বা, আমার বউর নানি পাও ব্যথা করের বা, অউ আমি টিপাইয়া দিলাম। বিয়াই সাব, ইয়া দেখি তাজ্জুব অই গেল। ই কিতা? বিয়াই সাব, তাজ্জুব অওয়ার তো আপনে আখতা ধরিয়া আইছইন এর লাগি। আর ই ক্যাসেট ইটা তো বিয়ার বাদ থাকি নু চলে। বিয়ার বাদ থাকি মানে চলে? আপনে কিতা কিচ্ছু কইন না নি? বিয়াই সাব, কিতা কইন আমি কুনতা কইনি, কইতে কইতে হেরান, হে আমার কথা হুনে না, বুঝছইন নি? তবে আপনার ফুড়ির কুনু দুষ নাই, হে হারামজাদা বউ হুয়াগি অইছে, বউর গুলাম অইছে, বউর পাগল অইছে। আব্বা, তোমার কথা আমি কষ্ট পাইলাম রে বা। মানষে কয় কউক, তুমি আমারে কইতায় নি বউ হুয়াগি। আসলে আমি আমার বউরে খুব বেশি ভালা পাই। ভালা পাইবায়, আর বেটাইন্তে বিয়া করছইন না, আর বেটাইন্তর বউ আছিল না, বুঝছইন নি? তোমার মারে লইয়া আমি সংসার করছি না, তুমি যেতা কররায়, ইতা ঠিক কররায় না, খুব খারাপ কাম কররায়। অউ কথা তোমার কষ্ট পাইলাম রে বাবা। তুমি কষ্ট পাইবায় না নি, জবান বন্ধ করো, নাইলে এমন কইন মারমু, আর একবারে জবান ফালায় বন্ধ অইযিবো, বুঝছো নি? বিয়াই সাব বড় অসহায়, বুঝছো নি? আমি কুনতা করতাম পাররাম না, না কুনু কাম কাজ করে, বিয়া করাইয়া আরো বিপদো পড়তে পারো না। মনো করছিলাম বিয়া করাইলে কাম কাজ করবো না, হে তার বাপর ঘরর, অউ বাড়িত থাকে হারাদিন আর অউ বউর গুলামি করে। এই বেটি, বিয়াইয়ে ইতা কিতা কয়? ও আব্বা, আমি কিতা করতাম তে? ইখানো আমার কুনু দুষ নাই। হুনছো না নি আব্বায় কিতা কইছইন? আব্বায় কত করিয়া না করইন, আমি না করি, তারপর তো তাইন কুনু কথা হুনইন না। তুমি বাড়িত আইয়া দেখলায় না নি? আমি খালি কইছিলাম পাওটা একটু বেদনা করে, পাও টিপাইত লাগি গেছইন। অত করিয়া না করি, তাইন ইতা করতা না, তারপরেও করইন। বুঝলাম না এখন কথা। যা লাগে চুরি করি, হে কইছু। এখন তো চুর কইছে, বাদে গাড়ো দুইটা দিব। বেদিশা কুনানো। মান সম্মান, ইজ্জত সব থাকবো। আব্বা, আমার কথা হুনো। আফা, আমি একটু আইরাম। এই, তুই আবার কই যাস রে? আব্বা, তুমি ঘরো যাও, আব্বা আছইন, যাও। যাও, আমি চা দিরাম। শান্তি অইছো নি? কিতা অইছে? শান্তি অইছো নি? আব্বায় দি 100 খান মাত হুনায় শান্তি অইছো নি? আমার বইন, আমার বাপ আইছে। হি? তারার সামনে কি শরমটা আমারে দিলায়? তুমি কিতা? তুমি মানুষ অইতায় না নি কুনুদিন? ইনো শরমর কিতা? বউ সেবা করা, আমি শরম। তুমি বও, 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 তোমার পাওর বেদনা কমছে, আমি টিপাইয়া দেই। তুমি খবরদার কইছি, পাও দিবে না। আতরাও। আতরাও। আতরাও দিয়া কইছি। বুঝো না কেনে রে? এরে, ইলে জামাই পাইতায় না, বুঝছো নি? আমি তোমার সেবা করা অন্য কেউ করতো না। আমার কথা কান নাই না তুমি। তোমার পাও বেদনা করবো, বুঝছো নি? ভাবলাম, তোমার লগে অতদিন বাদে দেখা। আর বাড়িত তো তোমার চালাও না, অনেক কিছু দরকার আছে। দরকার? কিতা দরকার কও চাই? আসলে পরীক্ষা থাকার কারণে তুমরার বাড়ি আওয়া অইছে না, আর তুমার লগে দেখা অইছে না। কতদিন বাদে দেখা। ও। বুঝছি তো তুমার পরীক্ষার দায়িত্ব আছে না। আচ্ছা, তুমার পরীক্ষা ভালা অইছে নি? ওই ভাই, পরীক্ষা তো ভালা অইছে, কিন্তু আমি কিতা কইতাম চাইরাম, ইখান তো তুমি বুঝরায় না। বুঝছি না, তুমি কিতা কইতায় চাইরায়? হায়, বুঝা লাগতো নায়। তুমি কই যাইতে আছলায় যাওগি। না, কও না, কিতা মানে কইতায় চাইরায়, কইলিতায়। কইলাম তো, কিচ্ছু কওয়ার নাই। কিতা বা শাহেদ, ই কে? না ভাই, ই আমার তালই ঘরর বইন, আর ও আমার চাচা ঘরর ভাই। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ওয়ালাইকুম সালাম, ভালা গো বইন, তুমি তাইন ভালা আছইন তে? জি ভাই, ভালা আছি। ও বা শাহেদ, তে আর ঘরর খুঁটি ঘরোউ লাগাই দেও। দেখো রুবি, তুমি আমার তালই ঘরর বইন, আর আমি চাইরাম না নিজর মাঝে কুনু ঝামেলা পাতাইতাম আর। তে কিতা, আমার এতদিনর চিন্তা ভাবনা সব কিতা বেকার যাইতো নি? যাওগি বাড়িত, ইনো উবাইয়া তুমি মাতিতে মানষে না দেখলে নানানতা কিচ্ছু ভাববো, হ্যাঁ? যাওগি বাড়িত। তুমারও শেষ মাত। ও, আচ্ছা, তো বাড়িত যাও, দেখো বাড়িত। বিয়াই সাব, ইনো আইয়া দামান্দর অবস্থা যা দেখলাম, মাইনষে কিতা কইবো? আমি কিতা করতাম কইন চাই? মান সম্মান যা আছিল সব শেষ। এ ফুয়ায় আমার মান সম্মান খাইলিছে, বুঝছো নি? আব্বা, আব্বা, চা লও। তো গো মাই। দেখো চাই বাসো না। হ্যাঁ, বিয়াই সাব। আব্বা, একটা কথা কইতাম আছলাম। কিতা গো মাই, কও। না আব্বা, কইতাম আছলাম আর কি, আপনে কইছলা না নি তানরে বাজারো পাঠাইতাম, আমি টেকা দিয়া আর কিতা কিতা লাগবো অগুন লেখিয়া না তানরে পাঠাইছলাম আর কি, তাইন আধা রাস্তা থাকি ঘুরিয়া আইছইন। হ্যাঁ? ও কিতা কইলা? দেখো নি, দেখো নি হারামজাদার হালতে, তারে বাজারো পাঠাইলাম, কইলাম বাজার খানান করিয়া আইবো নে, আমি গেলাম গি আওরো। কই দেখি তো কামলা অকলর কাম শেষ নি, আইতে আইতে আমার অউ দেখউক্কা হাইঞ্জা অইগেছে। অউ লাগিন বেটিরে কইছলাম, তারে বাজারো পাঠাইও, কুন্তা কুন্তি আনবো নে। বিয়াই আইছইন, আর আমার ফুড়িগুতাও আইছইন লগে। আচ্ছা, বালা বুড়া ওরা মাছ আনবো নে। হে আনবো নে মাছ, হারামজাদা বাজারো গেছে না, ফিরিয়া আইছে হত থাকি। বিয়াই, ইলা যুদি দামান্দে ইতা করইন, তাইলে আমার ফুড়িয়ে সংসার কিলা করবো, কিলা জীবন কাটাইবো? বিয়াই, কিতা কইতাম কই, হে যেতা লাগাইছে না নি, ইলান তো অবশ্যই তার জীবন চলতো নায়। লগে লগে আপনার ফুড়িগুর জীবনটা আমি নষ্ট করলাম আনিয়া আর কি। বুঝছইন নি? ও বেটি মাই। জি আব্বা। ইও কিতা? ঘরো কুন্তাও নাই নি? কুন্তা বলতে কিতা? এ খালি ডিম আছে। এ খালি ডিম। অখন তো বাজারো গিয়া কুন্তা পাইতাম নায়। দোকান দাকানও লাগাইয়া গেছইন গি, বুঝছইন নি বিয়াই সাব? আব্বা, এক কাম করি, আব্বা তো আমরার নিজর মানুষ, আব্বা তো আর এমন না বাইরে গিয়া কইবা আমার বাড়িত কিতা খাইছইন না না খাইছইন। এক কাম করি, বাবা, তুমি তো ডিম কষা পছন্দ করো আমার হাতে, আমি ডিম ঝাল ঝাল করি কষা করিলাই। ওই গো মাই, ওই করি, করি। সুন্দর কইরা চাইরোটারে বুনবায়, বুঝছো নি? আর আমরা চাইরজন, চাইরজনে খাইমু। তারে নানি ছোয়াইও না, হে উপাস থাকো। আচ্ছা আব্বা, ঠিক আছে, আমি যাইরাম, তুমি দেন গফর, কিছু লাগলে কইও। যাও, আচ্ছা, কইমু নে। বিয়াই সাব, আপনার এক ফুড়িরে বা সোনা, বুঝছো নি? আমার জীবন ধন্য অইগেছে। অইলে আমার ফুয়াগুর কারণে, আমার ফুয়াগুর কারণে বেটিয়ে কষ্ট পাওয়া লাগে। আর নাইলে ই যে বেটি আমার ঘরো আনছি, ওই সাব, আপনার প্রশংসা করার লাগে, বুঝছইন নি? বাপে বেটা গাছে গুটার গাইয়ে ঘি মায়ে ঝি, বুঝছইন নি? বিয়াই, ফুড়িরে সব জাতর শিক্ষা দিয়া তুলছি, যাতে পরার বাড়ি গিয়া কুনু কথা হুনা না লাগে। ওবা, মাটির মতো মানুষ, বুঝছইন নি? যেমনে যেতা কই হক্কলতা করিয়া দেইন, কুনু কামর নানি কুনু বিরক্ত নাই। অইলেও হে চাতাইলায়, হে চাতাইবো কিতা জানো নি, কুনু কাম কাজ করতে দিতো নায়। হেও বেশি মায়া করে, আল্লার দেখাইয়া কি, বুঝছো নি? অউ অইছে গিয়া তার সমস্যা, মায়া দেখাইয়া কুনু কাম করতে দিতো নায়। কুনু কাম করলেও কইবো, "তুমি ইখান করিও না, তুমার কষ্ট অইবো।" অউ অতা আর কি। এমনে আমার ফুয়াও কিন্তু খারাপ নায়, সব মুখে হেও বালা আছে। না, না, বিয়াই, ঠিক আছে, কাম কাজ করা ঠিক আছে, কিন্তু বেশি অতিরিক্ত করলে তো মাইনষে কিতা কইবো? ইখান তো আর হে বুঝের না। হে যদি বুঝতো, হে যদি বুঝতো, তে বেবুঝর লাখান ইতা করলো না অনে। ওই, ওই, ঠিক আছে, একটু বেশি করিলায় আর কি। ইখান তো আমারও বিরক্ত লাগে, বুঝছো নি? মাইনষে কথা কয় না নি, বেটিন্তে সংসার বেটিন্তে ভাঙ্গে, হি? আমার জামাইয়ে কিতা করবো না না করবো, হি? তোর বেটি কি দরকার বাড়ি বইয়া আমার 100 কাম হুনাইতে, হি? আমার জামাই কিতা তোর বাড়িত যার নি? না তোর কুনু কাম করে? আমার জামাই আমার কাম করে। তোর যদি অসুবিধা অইতো, তোর জামাইরে তো কইতে কাম করতো। আমার জামাই কাম করে তো তোর সমস্যাটা অইছে কিতা? আজকে তো ইচ্ছা করছে না নি, খন্তি গরম করি না নি বেটি, দুইও গালর ভিতরে লাগাই দিতাম। আমার এরে, তুমি ইতা কিতা করো? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তুমি দেখরায় না নি, আমি কেন যে নাচরাম? তুমি অখন নাচার সময় না, তুমি ঘুমাও, আমি আটাইয়ার। ইয়াল্লা, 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 তুমি এরে, হুনো, মাথা কিন্তু এমনিতেই গরম আছে, আর মাতাইবা না, না। মাথা গরম? কিতা অইছে? ইয়াল্লা, তাপ উঠি গেছে তুমার। ধুর তুই! মাইনষর মাত হুনতে হুনতে আমার মান সম্মান সব শেষ। খাও ছাড়ো। মাইনষর মাত হুনতে হুনতে আমার মান সম্মান সব শেষ। আমি ই সংসারো থাকতাম নায়, কেনে থাকতাম? আস্তা দিন আমারে জ্বালাইবা ই মানুষটায়। আর বাড়ি বইয়া আইয়া লাগাবাড়ি বেটিন্তে আমার মাত হুনাইবা কেনে? কেনে? তুমি বেটা মানুষ, তুমি বাজারো গিয়া থাকতায়। দোকান আছে, দোকানো যাইতায়, বন্দ যাইতায়, যে বন্দ বেটাইন্তে কাম করে, অত অত বেটাইন্তে বাইরে গিয়া কাম করে। তুমি কিতার লাগি? ঘর সিমাত কিতার লাগি? তুমারে কিতা কেউ তাবিজ করছে নি? এরে, অউ যে তুমি এক মাত মাতলায়। ও মাত মাত গেল নি কছে, গেল নি? আমি তো দোকানো যাই না নি। তুমি আস্তা দিন কাজ করবা, তোমার শরীর খারাপ অইলো। কইনা মাথা এরে, আমার একটা বুদ্ধি আইছে, কিতা জানো নি? এরে, এক কাম করো, কালকে সকালে ঘুম থাকি উঠিয়া, উবাও। ও যে চুড়ি, ও দুইটা চুড়ি ফিনবায়, ও যে শাড়ি, ও শাড়ি ফিনবায়, শাড়ি আর চুড়ি ফিন্দে তুমি বাড়িত থাকবায়, আর তোমার লুঙ্গি আর ও শার্ট ওগুন ফিন্দে আমি বন্দো যাইমু। কিতার লাগি, তুমি যেহেতু বেটিন্তর কাম কররায়, তো তুমি বাড়িত থাকো, আমি বেটি মানুষ অইয়া বাইরে গিয়া কাম করমু, অইছে না নি? না, না, আমি মানতাম না। তুমি আমার কাপড় ফিন্দে গাঁও ঘুরাইবা, আস্তা গাঁওর বেটাইন্তে তোমারে দেখতা। আমি বাঙ্গা, অত আরুয়া নায়। তুমি কিতা মনে করছো? তুমি আমার কাপড় ফিনবা আর আমি তোমার কাপড় ফিনবো? ই কামও নায়। বাবা, বাবা, ইখান তো তুমি ঠিকউ বুঝরায় যে আমি বেটি অইয়া বেটাইন্তর কাপড় ফিন্দা ঠিক নায়, কিন্তু তুমি ইখান বুঝো না নি যে হ্যাঁ, আমি বেটি, বেটিন্তর কাম অইছে গি ঘরো, তুমি বেটা মানুষ, তোমার কাম অইছে গিয়া বাইরে, তাইলে তুমি বাইরে কাম না করিয়া বেটিন্তর কাম ঘরো আইয়া কিতার লাগি কররায়? এরে, ও যে তুমি এখান কথা কইলে, আমি কিতা গাঁওর কুনু বেটিন্তর কাম কররাম নি, হুনছো নি? আমি তোমার কাম কররাম, আর বউর কামো সাথ দেওয়া জামাইর লাগি সুন্নত। তোমার কথা মানলাম আমি। এরে হুনো, কিছু কিছু কাম বউর লগে সাথ দিতা ঠিক আছে, কিন্তু তুমি তো কিছু কিছু কাম করো না। ঘরর যাবতীয় কাম, ঘরো ঘুম থাকি উঠার পর থাকি বিছনা গুছানি, বাসন ধোয়া, কাপড় ধোয়া, ঘর ঝাড়ু দেওয়া, রান্দার কাম, সবটা তো তুমিউ করো। তে আমি কামটা কিতার লাগি করতাম? তাইলে আমারে ই বাড়িত আনছো কেনে তুমি, কইবায় নি? তোমারে আনছি আমি কাম করতায় করি। তুমি শুধু আমার কান্দাত বইবায়, আমি কাম করমু। আর হুনো, তুমি যে বারবার আমারে কও, বেটিন্তর কাম, বেটিন্তর কাম। আমি কুনু বারা বেটিন্তর কাম কররাম নি। আমি আমার বউর লগে তোমারে আমি বুঝাইয়া পারতাম না। ই সংসারো আওয়ার পর থাকি আমি তোমারে বুঝাইয়া পারছি না, মনো অয় না আর পারমু করিয়া। তোমার যা খুশি করো, আমার মাথাত ধরো। এবলা বুঝছো নি, সমস্যাটা কুন জাগাত? ও চাচা, ইগু যে সমস্যার কথা আপনে কইরা, বাবারে, ও ইগু তোমার ফুয়ায় ইগু সমস্যা সমাধান না করে, তে আর কে সমাধান করবো কও চাই? ও বা, তোমার ফুয়ার বউয়ে কিতা ফুয়ারে দি কাম করায় নি? না বা, আমার ফুয়ার বউয়ে কাম করাইতো কেনে? আমার ফুয়ার বউ খুব বালা। আমার ফুয়ার বউ চায় না হে কাম কাজ করতো, হে যাচিয়া কাম করে বা। অউ যে মনে করো ঘুমাইবার সময় মশারিটা টানাইতো, ঘুম থাকি উঠিয়া মশারিটা খুয়াইতো, বেটিরে আতউ দিবার দেয় না, হে লাগি যায় কাম করাত। বিছনা আটানি, বিছনা করা, বিছনা ঝাড়া, হক্কলতা হে করে। ই এক মুসিবত যেমন বা শুনা, আমার মান সম্মান সবতা শেষ। হুনলাম নু বা, পাড়ায় পাড়ায়, কুফায় কুফায় মাত কথা মাতিরা মাইনষে, তুমার ফুয়ার বউয়ে ফুয়ারে দি কাম করায়। না রে বা শুনাই ভাই, ইটা অইলো 10 মুখর 10 ধরনর কথা, বুঝছো নি? যেমনে মনো চায় এমনে কথারে রটাইন। আমার ফুয়ার বউ ইতা দেখতেও পারে না, তারে দি কাম করাইবো তো দূরর কথা। বরং আমার গেছে বেটিয়ে দুঃখ কয় যে, "আব্বা, ই কিতা বা? এ আপনার ফুয়া ইলান কেনে?" হক্কল দিন বেটিয়ে কান্দাকাটি করে ইতা দেখিয়া। অইলে গুলামে হে তো ই কাম ছাড়ে না, বউর গুলামি করতো, তার কত বড় শখ। ও আচ্ছা, আচ্ছা, তা অইলে তো তুমার ফুয়া বউ হুয়াগি রে বউ। ওই, ওই, বউ হুয়াগি, বউত জাতর বউ হুয়াগি বেটাইন দেখছি। আমার ইগুর লাখান বউ হুয়াগি বেটাইন দেখছি না, বুঝছো নি? যা সাতানি সাতার রে বা আমারে। ওই, ওই, সাতাইবো না নি? হুয়াগ দি দি মাথার উপরে তুলিয়া থইছো। মাইনষে কথায় কইতা ময় মুরব্বিন্তে, হুরু থাকতে মারলাম না, মরি যিবো করি, বড় অইলে মারলাম না, মরে মারবো করি। আর ওর পস্তাইরায় আর কুকাইরায় অখান কইরায়। ওই রে ভাই, ইখান ঠিক কথা কইছো। হ্যাঁ, মারলাম না, হুরু থাকতে যায় ঝামেলা করতো, কত শয়তানি করতো। ওই আমার এগু ফুয়া, কাম নাই মারার ধরার। ইয়াল্লা, আস্তে আস্তে এমন এক শয়তান অইলো, গাঁওর কুনু মানষরে বাকি রাখে না, হকলর লগে লাগে। বাদে আইয়া অখন বিয়া করাইলাম, বিয়া করাইয়া বুঝছো নি, এমন ঘর বৈঠকি অইলো, কুনু কাম কাজ করতো চায় না। মনো করছিলাম, মনো কয় বিয়া বাদে কাম কাজ করবো। হায় রে হায়, অখন তো দেখি ঘর থাকিও বারইতো চায় না। ও চাচা, কাম কাজ আর করতো কিলাতে? আগে দিলা না আপনে কাম কাজ তারে করবার। আর এখন আর কাম কাজ না করিয়া তো কাম কাজ নাই থাকাত তো বউর কাম করের বা। ওই। ওবা, হাই লেং লেং দেওর বুলাউরি, আগে কইতা মাইনষে। আর অখন তুমার ইগু অইছে হাই লেং লেং বউ বুলাউরি। ওবা শুনাই ভাই, তুমার হক্কল কথার মানেও আমি বুঝি না, বুঝছো নি? আমার মাথার এক মুখা হামাইয়া আরক মুখা বারইয়া যায়। ওবা হাই লেং লেং আর বাই লেং লেং ইতা থইয়া আমার অগুরে কেমনে ঠিক করতাম, অতা বুদ্ধি এগু দেও। বুদ্ধি তো একটাউ চাচা, কুনুবায় ব্যবসা উবসায় করতা দিয়া দেও, আর নাইলে কুনুবায় কামো লাগাইতো, দেখবায় নে বউ হুয়াগি ছাড়ি দিবো। ওবা, ওই, ওই, এ ঠিক কথা কইছে। কাম কাজ লাগাইয়া দিতাম। ওই, কাম কাজ লাগাইয়া দেও। কাম কাজ যে লাগাইয়া দিতাম, এনু করতো চায় না বা। চাচা করবো রে বা। হ্যাঁ? করতো না এদিন, করবো হে। তা তারে আপনে কামো লাগাইয়া দেখউক্কা, কামো লাগাইয়া দিয়া হারলেও নানি, দেখবানে আর বউর লগ ছাড়ি দিবো। আর নাইলে ব্যবসা লাগাইয়া দেউক্কা, দেখবানে সবতা ঠিক অইযিবো। ওই অখান করতাম, ওই বারে আরক কাম করিও। আমিও বুঝাইমু, তুমি তাইনও পাইলে বালায় তারে বুঝাইও। দেখো রে বা, তুমার তান কথা মানতো পারে, বাবা নু রে বা, ভাইসাব নু রে বা, সোনা ভাইসাব। আরে এখান কাম করিও। আর কিতা? আগে কইছো তুমার বউ বালা। ওই, ওই। বউরেও একটু কানে কানে কান মন্ত্র দিও, তো তাই জামাইরে বুঝাইবো, আর জামাইরে বুঝাইলে যুদি, তে তুমার কথাও মানিলিবো। বউর কথা মানে না রে বউ, তার বাদেও কইমু নে ব্যবসার কথা, তুমি তাইনও বুঝাইও। আচ্ছা। তার অখন যাইগি না। ওই আমরাও বুঝাইমু, চাচা, আল্লাহর হাওলা। তাইলে বুঝাইমু। আসসালামু আলাইকুম, ওয়ালাইকুম আসসালাম। আরে, ওই, ওই, ও একটা বুদ্ধি আছে রে, কাম কাজো লাগাইয়া দেওয়া লাগবো, কাম কাজো। কি? ও তুমি কিতা করলায়? তুমি আমার অত মায়ার বউ। অত আমি তাকে তুমি খরচ দাও, জলদি দাও। গুলির, ছাড়ো, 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 আরে, ছাড়ো তুমি। বেয়াদবি করিও না, রাস্তা। গাঁওর মাঝখানো ইতা কিতা শুরু করছো? আরে, গাঁওর মানুষ কেন? তুমি আমার কাছে দাও, আমার কাছে। না করছি, কলসি ধরবে না, ছাড়ো। এরে, তুমি আমারে শান্তি দিবায় নি? আশেপাশে মাইনষে দেখলে কিতা কইবো যে বউর কথা কি কলসি টানিয়া লইয়া যাই? ও, তুমি কিতা মাতো? মানুষ কিতা? আমার অত মায়ার বউ, তুমারে ইনো কতবার কইছি, বাড়ি জিনিস লইতে না? কইছিলাম নি বাড়িত থাকতায় না? তুমারে আমি না করছিলাম নি, কইছিলাম নি, ইয়ত যাইতায়। বন্দো গিয়া দেখতায়, বেটাইন্তে কাম করইন না, আমি রান্দা বইতাম, হরো। আমি বন্দো গেলে তুমার সেবা করো, দেখছো নি? আমি একটু হরিয়া গেছিলাম, তুমি অত বড় কলস লওয়াত লাগি গেছো। কলসি নেওয়া, পানি নেওয়া, ইতা তো কলসি কাকলো তো ইসে বেটিন্তর কাম, তুমি কিতা লাগি করতায়? আরে তুমি আমারে বুঝাইও না, তুমি আমারে কলস দাও। সরো কইছি আমি, খাওয়ার মাঝে পড়ো, আমার কয়েকটা কথা হুনো না তুমি। আমার কথা হুনো, তুমি কলস আমারটাই দাও, অত ভারী জিনিস তো। এরে, সোনা বউ, তুমি ইতা করিও না, মানুষে দেখে না। কলসি ওগুন তুমার মাথাত মারি দিমু কইলাম। মাথাত মারতায় নি, মারি দেও। আমি মাথাত লইলিমু, তারপরে তুমি আমার কলস দাও। কলস লইয়া তুমি দিতে পারতে না, আমি থাকতে। এরে, বন্ধ করবায় নি তুমার ই পাগলামি, হে? আমি আর পাররাম না, আমি অতিষ্ঠ অইগেছি। গাঁওর মাইনষে কয় কিতা তুমি বুলে বউ হুয়াগি। আমি তো তুমারে কইছি না আমার কাম করিয়া দিতায়, কেনে তুমি ইতা একবারে কররায়? এরে হুনো, তুমি যুদি ইতা বাড়াবাড়ি করো না নি, আমি আমার বাপর বাড়িত যাইমুগি কইলাম। না, হি তো যাইতায়, বাপর বাড়ি যাইবায়, তুমার লগে আমিও যাইমু। অখন তুমি আমার কিতা? হুনো, হুনো, তুমারে তো আমি নিতাম নায়। আমি আমার বাপর বাড়িত একলা যাইমু, আমার বইনর লগে বাপর বাড়িত আমি একলা যাইমু, তুমারে নিতাম না। তুমি হনো গিয়া আমারে জ্বালাতন করতায়, আমার বাপর বাড়ির মাইনষে পরে কইতো, কইতো বউ হুয়াগি জামাই লইয়া আইছে লগে করি বগলো করিয়া। ইতা অইতো না, তুমি তুমার বাড়িত থাকো, আমি আমার বাপর বাড়িত যাইমু। আমি তুমারে কিতা বুঝাইছি, এই তো তুমি রুবির লগে আব্বার লগে যাইবায়, কিন্তু লগে আমি যাইমু, তুমারে ইলা ছাড়তাম না। আচ্ছা। তুমি গেলে কিতা অইবো জানো নি? যে আবার কাম করাত লাগি যিবা। তুমার লগে মাতা না মাতা সমান। ওই যে তুমি আমারে কলস দাও, দাও, দাও। এরে, এরে, কান্দো দুখ পাইবা, কান্দো দুখ পাইবা। দুখ পাইতে না তুমি। এই, এই, খাড়াও, তুমরা ইনো কিতা কররায়? আব্বা, আর কিতা কইতাম? তুমার যে কই আমি যে জ্বালাত আছি, তুমি তো বিশ্বাস করো না। ও দেখো, কার কাছে বিয়া দিছো, দেখছো নি? গাঁওর মাইনষে কয় বউ হুয়াগি। দেখিয়া যাও, তুমার ফুরি কুন সুখে আছে। কলসি লইছি, পানি লইয়া বাড়িত যাইতাম, দেখো না, টান মারি লইয়া গেছে গি কান্দো। ও বা হর আব্বা, ওই দেখো, কলস আমি কান্দো লইছি না, আমার কান ভাঙ্গিয়া পড়ি যার। অত বড় বালি কলস তাই একলা লইবো কিলা কও চাই? এর লাগি আমি কলস লইয়া সাহায্য করলাম। আমি কিতা বউ হুয়াগি অইগেলাম নি? আমি বউর সেবা করলাম বা। সেবা করছো নে? ও দুলাভাই হুনো, আমার বিয়া অইলে আমার জামাইর বাড়ি গিয়া অলা পানি আনিয়া দিবায় নি আমারে? এই, তোর জামাইর বাড়ি আমি কেনে যাইতাম? তোর জামাইয়ে তোর সেবা করবো। আমার জামাইয়ে তো তুমার লাখান অত বউ হুয়াগি অইতো পারতো নায়। আমি বউ হুয়াগি নায় বে, আমি আমার বউর সেবা কররাম। অয়, অয়, সেবা কররায়। আর গাঁওর মাইনষে কয় কিতা? আমি তুমারে দিয়া কাম করাইরাম। সব বদনামের ভাগিদার একমাত্র আমি অইরাম, তুমি তো আর অইরায় না। অয়, তুমি যেতা কররায়, হে? মাইনষে কইতো না তে কিতা করতো, হে? পরে আমার ফুড়ি বদনামি অইবো। তুমি যা শুরু করছো বা দামান বেটা। আব্বা, আপনার ও কথা আমি কষ্ট পাইলাম। আপনার তো বউ নাই, এর লাগি বউর খেদমত কিতা বুঝবা? এরে, তুমি করাও। এরে, কিতা কই? তুমি মাটির গড়াও। আব্বা, এখন কও, আমি কিলান সংসারটা করতাম? আমি যে কি জ্বালার মধ্যে আছি, ইখান তুমার তানরে বুঝাইতাম পারতাম না। গাঁওর মাইনষে দুষ দেয় কিতা, যে আমি তানরে দিয়া সব কাম করাই, সব বেটিয়ারে কামর ভিতরে তাইন আত দেইন, আমি আর পাররাম না আব্বা। বুঝরাম গো মাই, কিতা করতাম, ই বেটায় যে তাল শুরু করছে, হে? ও দেখো চাইন, বেটিন্তর কাম লই এই যে অবস্থা করের, কিতা? ইয়া, মনে হয় আবার বাসন ধোয়াত লাগি যিবা। দিন দিন যেমন তুমার জামাই একজন উঠতো ওরা, হি? আর আমারে বুঝইন না, তুজইন না। কই না, আমার জ্বালা কারে কইতাম, কও। ও বেটি, হে কই, হারামজাদা ঘুমাই গেছে নি? কই থাকি ঘুমাইতা? তাইন তো ঘরো আছইন নি। আপনে যেহেতু কইছইন না নি, যে ও বেটি, দরকারি মাত আছে। আমি চাইল করিয়া তানরে কইছি যে আমার একটু তাপ তাপ লাগে। বাজারো গিয়া যেতা ফার্মেসি খোলা আছে নি, আমার লাগি নাপা লই আইতে, অউ গেছইন। গেছইন নি? অখন যদি আমি সকরাত অইতাম না নি, এর বাদেও বারইয়া গেল না। গেল না। বউয়ে কইছে মাথা বেদনা, তাপ, এই সেই, বুঝছইন নি? অখন কুত্তা দৌড় দিয়া দোকানো গেছে। আচ্ছা, এখন যদি দোকান নাও খুললে, ডাক্তররে বান্দিয়া আইনা ঔষধ আনবো। বাবা, এখন কিতা এমন দরকারি কথা, সবরে একখানো বওয়াইলা, কিতা অইছে, কিতা সমস্যা নি কিচ্ছু? মাই গো, সমস্যা তো বড় অই গেছে। কিতা অইছে? এখন হারা গাঁওর মানুষে তারে বউ হুয়াগি ডাকইন। ওই, ওই, তুমার তানরে ডাকার কারণ আছে। আমি আর সহ্য করতাম পারলাম না, বুঝছো নি? হারা গাঁওত নানি সুর উঠি গেছে, সুর উঠি গেছে, বাঙ্গা অইলো বউ হুয়াগি, বউ হুয়াগি, হায় রে হায়, শরমে লজ্জায় নানি মাথা তুলি আটতাম পারি না রাস্তা মুখা। ও বাবা, হাছাউ কইছো, আমি গাঁওত আটতাম পারি না, মানষে খালি কয় তুমার ভাই বউ হুয়াগি বা। মাই গো, মানষে কইলে আবার সেত লাগে নি, তুমার ভাইয়ে যে কাম কররা, তুমার আবার দেখি জ্বলে, হি? এই, তুমি বন্ধ করি কেন দাও না আমার হউর ঘর। আচ্ছা আব্বা, এখন আমি কিতা করতাম? আপনে তো নিজে চউখেও দেখরা, কেন আমার কুনু দোষ নাই। আমি তানরে উঠতে বইতে না করি যে তুমি আমার কুনু কামো আত দিও না, তানরে তো হুনানিও যায় না। আপনে কিচ্ছু একটা বুদ্ধি বার করইন, আমার মাথায় আর কুলার না। গাঁওর সবে দোষ দের আমার, আমি তানরে দিয়া কাম করাই। অয়, অয়, মাইনষে তো দুষবো। ইলাখান যুদি মাইনষে দেখে কাম করের, তাইলে তো মনো করবো যে আমার ফুড়িয়ে দামান্দরে কাম করার। বিয়াই সাব, অখন কিতা করতাম? আরো বেটিয়েও যে কইরা, আমি বুদ্ধি দিতাম। আমি বুদ্ধি যুদি পাইতাম, তে তো আরো বউত আগেউ বুদ্ধি করলাম অনে। ই অত পানি গড়াইবার দিলাম না অনে। আরো আগে দেখলায় অনে, ইতা আটাই উঠাই তো রাখলাম নে। বিয়াই, তুমার মাথাত কুনু বুদ্ধি উদ্ধি থাকলে দেও না নে, অখানটার সমাধান করি দেও, বুঝছো নি? ইলান যুদি চলে, তে আর গাঁওত চলতাম পারতাম না। ই যে হালত লাগছে, যত সময় যার অত তার পাগলামি বাড়ের, অত তার পাগলামি বাড়ের। বিয়াই, এখান বুদ্ধি আছে। বুদ্ধি? অয়। কিতা কইন চাই? আব্বা, আমার একটা কথা হুনো, এমন উল্টা পাল্টা কুনু বুদ্ধি দিবা না যাতে তানর কুনু ক্ষতি অয়। না বেটি, এমন কুনু বুদ্ধি দিতাম না যাতে কুনু ক্ষতি অয়। থুড়া একটু বুদ্ধি দিমু। আচ্ছা, কও কিতা? বিয়াই, আপনে কউক্কা বুদ্ধিটা কিতা? তে হুনি যাও। তে আর অনো থাকো। বিয়াইয়ে যেখান কইছইন, অখান আমরা মানিলাই। আর কাইল বিয়ানে উঠিয়া নানি তুমি তাইন তুমা তানর কাম করবায়, আর আমি আমার কাম করমু। তো দেখবায় ফুয়ার কিলান শিক্ষা অয়। শিক্ষা অয়। আচ্ছা আব্বা, ঠিক আছে। যাও গো মাই, যাও। যাও আল্লার আওলা, আর ই বাড়ি মুখা আইও না। মান সম্মান যে বাড়িত পাইতায় না, ই বাড়িত থাকিয়া কুনু লাভ আছে নি? কও চাই। যাও, যাও, তুমি যাও। টুঙ্কি, তুমি কই যাইতায় আমারে দিয়া? আমার কাপড় লইছো নি? এই, এই, এমন বাড়ি মারমু, বেশি বেটির বাপর বাড়ি যাইতো, তোর সমস্যা কুনানো? অখান আমারে ক। তাইন বাপর বাড়ি যাইতা অনুমতি কে দিছে বা? আমি দিছি, আমি। ও, হুনো চাই, আমার বউ, আমি অনুমতি দিতাম। আব্বা, আপনে চিল্লাইন না যেন, আমি তানরে বুঝাইরাম। তুমি যা কররায়, ইতা ঠিক কররায় না। আমি ঘরো কুনু কামো আত দিতাম পারি না। বাসন মাঞ্জাত গেলেও তুমি যাওগি, কাপড় ধোয়াত গেলে তুমি যাও, ঘর আটানিত গেলে তুমি যাও, রান্দাত গেলে তুমি যাও। এবং কি আমি তুমার বউ, আমার পাও বেদনা করলে তুমি যাওগি পাও টিপানিত। ইতা আমার কিন্তু ভালা লাগে না। তুমারে এত না করি, তারপরেও তুমি করো। আর গাঁওর মাইনষে কয় কিতা, আমি তুমারে দিয়া ইতা কাম করাই, সম্পূর্ণ দোষ আমার উপরে পড়ে। আমি চাইরাম না যে কেউ আমারে অযথা ভুল বুঝুক, অতার লাগি আমি আমার বাপর লগে যাইরামগি। চুমকি, ও তুমি কিতা কও? তুমি দুদিন যাওগি, তে আমি তুমারে থইয়া থাকমু কিলা? তুমি যাইও না, আমার লগে থাকো। ওবা দামান বেটা, আমার ফুড়ি আমি লইয়া যাইরামগি, ই বাড়িত আর রাখতাম নায়। ও দুলাভাই, ইনো থাকিয়া আবার কিতা করতা? আমরার লগে আমরার বাড়িত লইয়া যারাঙ্গি। ও হুনো তান মাত, তুমরার বাড়িত তানরে একলা লইয়া যাইতে, আমারেও লগে নেও। তুমার ইটা কিতার লাগি? ওই, ওই, তারে নিতা, বউর পাও টিপাইতো, কাম করতো, মশারি টানাইতো, বিছনা আটাইতো, বুঝছস নি? গা বেদিশা এমন বাড়ি মারমু নানি, হরি যা, হরি যা চকুর সামনে থাকি। কিতা? যাইতাম না? আমি আমার বাপর বাড়ি যাইতাম না? কেনে যাইতাম না? কও, কেনে যাইতাম না? তুমারে ছাড়া আমি থাকমু কিলা? থাকবায় কিলা? ঠিক আছে, আমি যাইতাম না, কিন্তু আমার একটা শর্ত আছে। শর্ত? কিতা কও? মানবায় তো? মানমু। সবর সামনে কইরাম, মানবায় তো? ও, হকলর সামনে কইয়ার, মানমু। কালকে থাকি তুমি ছোট ভাইর লগে দোকানো যাইবায়। ও কিতা কইলায়? আমি দোকানো গেলে তুমার সেবা করমু কিলা? আমার সেবা তুমারে করবার লাগি আমি ই বাড়িত আইছি না। আমি আইছি ই সংসার ধরিয়া রাখার লাগি। আর তুমি বেটা মানুষ, তুমার কাম অইছে গিয়া বাইরর, আর ঘরর কাম অইছে গিয়া আমার। কালকে থাকি যুদি তুমি ছোট ভাইর লগে দোকানো যাও, বাইরর সব কাম করো, আর আমারে আমার ঘরর কাম করবা দেও, তাইলে আমি আমার বাপর বাড়িত যাইতাম না, আর নাইলে আমি ই মুহূর্তে যাইমুগি। না, না, ঠিক আছে, তুমার সব কথা আমি মানমু। আমি কালকে থাকি দোকানো যাইমু, আর বউর সেবা না, দোকানর সেবা।